상태가. 근데 이게 잘 안 지워져가지고. 네. 방염 도어로 도어로. 그렇게 가서 아예 시건 장치까지 되기 때문에 보니까 손님들한테도 만족이 좋을 거고 관리에도 편하실 거예요. 근데 이게 저번에 이게 손님이 여기 들어가서 자야 되는데 지퍼가 망가졌다 그래가지고 이게 안 잠기니까 잠을 못 자겠어갖고 나 근데 한번 진짜 당황스러워가지고. 바로 그때 천막문이 자켓 지퍼처럼 열리는데 보다 이런 건 처음. 이거 너무 손쉽게 분리되는 거 아닌가요? 아니 문이 뜯어지네요? 뭐 일체형 아니었어요? 처음엔 일체형이었어요. 예. 근데 요거를 이제 이 지퍼 하나 때문에 이 천막을 다 전체 갈 수가 없으니까. 예. 그래서 업체 계속 대표님이랑 고민하다가 이렇게 한번 만들어 보자. 그래서 지금 만든 게 이제 딱 문만 갈 수 있으니까 경제적이고 지저분했을 때 바로 쉽게 갈 수도 있고. 아. 정말 좋은 것 같아요. 손때가 많이 타는 출입구 천막을 그때그때 교체할 수 있도록 한 것인데요. 전체를 교체하는 것이 아니라 경제적이면서도 손님들에게 더 깔끔한 공간을 제공할 수 있어서 운영하는 사람도 이용하는 사람도 만족도가 크답니다. 순식간에 뚝딱 하고 새 문이 완성됐네요. 잠시 후 캠핑장에 들어오는 트럭 한 대, 짐이 한가득인데요. 익숙한 듯 트럭을 맡는 갑부, 또 누구신가요? 안녕하세요. 이 차는 뭐예요? 장작 저희 이제 캠핑할 때 쓰는 장작 들어온 거예요 지금. 이야. 이거 얼마나 돼요, 양이? 200개죠 오늘? 200만 됩니다. 네, 200개 지금 들어왔어요. 200개? 200개면 한 며칠 정도 분량이에요? 일주일 조금 못 가는 것 같아요. 요즘 같은 성수기엔 창고에 장작 마를 날이 없이 빼곡히 채워줘야 한다는데요. 그런데 갑부가 장작 한 묶음을 내려놓더니 주머니 속에서 뭔가를 꺼냅니다. 장작에 놓고 뭔가를 측정하는 갑부. 설마 장작 온도를 재려는 건 아닌 것 같고 대체 뭐 하는 건가요? 오늘은 5%인데요. 5%면 너무 많이 잘 말라서 큰일 나네. 이거 뭐 하는 거예요? 나무에 있는 함수율 체크하는 거예요. 함수율이요? 네. 나무에 네. 수분이 이제 얼마큼 있는지. 예. 수분이 많으면 나무 장작 모닥불 할 때 연결이 너무 많이 나요. 예. 불도 잘 붙지도 않고. 그게 약간 또 클레임이랑 이제 또 직결될 수가 있어가지고 네. 뭐 들어올 때마다 체크해서 관리하고 있어요. 손님들의 불만 없는 불멍을 위해 잘 마른 장작만 사용하는 게 철칙. 근데 뭐 업체마다 좀 기준은 좀 틀리겠지만 네. 저희는 약간 10% 미만. 10% 미만? 네. 그래 약간 꺼졌을 때 불도 좀 잘 살아나고. 예. 함수율이 높으면 높을수록 이 안에 수분을 머금기 때문에 불이 잘 타지 않아요 나무가. 그러니까 뭔가 약간 이쁜 불멍을 할 수가 없는 거죠. 이젠 소리로도 안답니다. 이런 소리가 나네. 네. 잘 말르죠. 안 말르면 무겁고 예. 조금은 유별나죠. 왜? 그래서 그냥 먼저 가져올 때 조금 함량만 적으면 가져가세요. 그러면 갔다가 또 다시 말려서 가져올 적도 있고 그렇습니다. 아, 빠꾸 말순이도 있어요? 한 번 있습니다. 한 번. 한 번? 예. 그래서 유난히 조금 특별하게 또 지역이 그래서 예. 신경을 많이 써서 갖다 드리는 편입니다. 야. 아니, 빠꾸도 시키세요? 왜냐면 또 이제 안 말른 거를 저희가 손님한테 또 이거 저희가 또 파는 입장인데 예. 그 클레임을 또 저희가 더 감수해야 돼서 최대한 관리하면서 이제 안 좋은 제품이 들어왔을 때는 다시 한번 말려주세요라고 부탁을 드리고 있어요. 한개 내리시죠. 그런데 이 많은 장작을 언제 다 내리죠? 척하면 척인 동생. 잠시만요. 동생은 빨리 잡았어. 때마침 오셨네요. 우리 부사장님 오셨습니까? 손발이 척척 맞는 형제입니다. 손님들의 예쁜 불멍을 위해 30도가 넘는 뼈약볕 더위도 잊었습니다. 무엇이든 함께하면 수월하죠.
형제는 모든 일에 늘 함께 했기에 여기까지 걸어올 수 있었습니다.